เช่นเดียวกันกับในพื้นที่ของจังหวัดยโสธรครับ ทางจังหวัดยโสธร โดยการนำของรองผู้ว่าราชการจังหวัดยโสธร นำประสบกนิกรครับ ทุกหมู่เหล่าประกอบพิธีธรรมสวดพระอภิธรรม ถวายสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงครับ 29 ตุลาคม 2568 ที่วัดมหาธาตุพระอารามหลวง นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร เป็นประธานในพิธีธรรมสวดพระอภิธรรม พระบรมศพ สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง โดยมีคณะหัวหน้าส่วนราชการ ตุลาการ ศาล ทหาร ตำรวจ ตลอดจนประสบนิกรทุกหมู่เหล่าของจังหวัดยโสธร พร้อมใจกันร่วมพิธีกันอย่างเนืองแน่น เพื่อร่วมถวายความอาลัย และน้อมสำนึกในพระมหากรุณาธิคุณของพระองค์ท่าน โดยพิธีการอันทรงเกียรตินี้จัดขึ้นอย่างสมพระเกียรติสูงสุด มีพระเทพวงศาจารย์ เจ้าคณะจังหวัดยโสธร เจ้าอาวาสวัดมหาธาตุพระอารามหลวง เป็นประธานฝ่ายสงฆ์ นำคณะสงฆ์ทรงสมณศักดิ์ ร่วมสวดพระอภิธรรม เพื่ออุทิศถวายเป็นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง พระผู้ทรงเป็นที่รักยิ่งของปวงชนชาวไทย โดยการประกอบพิธีได้เป็นไปตามแนวทางของกระทรวงมหาดไทย ที่กำหนดให้ทุกจังหวัดและก็อำเภอทั่วประเทศ จัดกิจกรรมถวายความอาลัยอย่างพร้อมเพรียงกัน เพื่อเปิดโอกาสให้ประสบนิกรทุกหมู่เหล่าได้ร่วมแสดงออกถึงความจงรักภักดี และก็น้อมรำลึกถึงพระมหากรุณาธิคุณอันหาที่สุดมิได้ ที่ทรงมีต่อประเทศชาติและประชาชนมาตลอดพระชนม์ชีพครับ